안녕하십니까. 예, 저희 그러세요. 태양벽난로 제품을 구입해서 정말 감사의 말씀 드리겠습니다. 예, 저희가 아침부터 이렇게 와가지고 여기서 이제 난로 시공을 했습니다. 오늘 하루 종일 지켜보셨는데 어떠셨는지요? 예, 참, 뭐, 생각보다 꼼꼼하게 하시고, 마음에 쏙 들었습니다. 그리고 저희 이제 난로 다 설치하고 난로에 불을 붙였습니다. 근데 직접 생각하셨던 거와 어떠신지? 그래, 좀, 열이 많이 나오는 것 같고, 일단, 옆으로 좀 안전하기도 하고, 마음이 일단 드네요. 아, 예, 감사드리겠습니다. 그리고 저희 벽난로를 구입하셨는데 저희 벽난로를 구입하시게 된 계기가 어떻게 구입을 하셨는지요? 그 맨 처음에는 인터넷 보고 찾아서 이제, 그 주소를 알아갖고, 일단 전시장 방문해갖고, 설명을 듣고, 마음에 들어서, 그래서 구입했습니다. 아, 예. 뭐 겨울 따뜻하게 나시고 저희 이렇게 어려운 인터뷰 응해주셔서 감사드리겠습니다. 예, 감사합니다. 예, 고맙습니다.